형님, 광주 지하철이 현재 공사 기간이 굉장히 길어지고 있는데 제 주변에서는 건물이 흔들린다고 해서 건물을 이전을 하시는 분들도 계세요. 그런데 이 지하철 관련해서 소송을 했다는 얘기는 못 들어봤거든요. 혹시 지하철 공사 때문에 피해가 생긴다면 적극적인 보상을 얘기를 할 수가 있을까요? 결론부터 말하면 지하철 부분도 일정 부분 진동이나 소음이 초과가 되면 소송을 해서 보상을 받을 수가 있다. 왜 그러냐면 소음 진동에 관한 규제법이 있어요. 그 법에는 주거지역 기준으로 해가지고는 주간에는 55dB 이하, 야간에는 45dB 이하, 주거지역이나 상업지역의 경우에는 65dB 이하, 55dB 이하 이렇게 규정이 있어요. 그래서 그 규정을 넘는다면 우리는 그거에 대해서 손해배상 청구 소송을 충분히 할 수 있어. 그리고 그 소음에 대한 측정은 법원에서 감정을 하거든. 그러기 전에 우리가 먼저 해볼 수도 있잖아. 간이로 사설 민간 업체에서 그 소음 정도를 우리가 확인해서 거기에 넘는다면 소송으로 갈 거고 안 넘는다면 소송으로 또 안 갈 수도 있으니까 거기에 대한 판단을 하기 위해서는 기본적으로 먼저 사설 업체를 통해 가지고 비용을 조금 들여서 여기에 대한 진동 소음이 기준치를 초과하는지에 대해서 판정을 받고 넘는다 그러면 소송을 가서 다시 한번 우리가 법원이 선정한 감정인을 통해서 소음 진동에 관한 객관적인 평가를 받고 거기에 따른 손해배상을 받게 되는데 이게 손해배상 기간이 또 있어. 장기간일수록 우리가 거기에 대한 액수 청구 금액은 많아질 것이고 다만 개인들이 여기에 대해서 꽤 지금 해야 될까 이런 의심을 갖고 있기 때문에 못하는 것 뿐이지